بسم الله الرحمن الرحيم. ޢާލަމްތަކުގެ ވެރި ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މި އުއްމަތަށް ކައުކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ދެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ޞަލަވާތާ ސަލާމްގަ އިތުރު އެކަލޭގެފާނުގެ އާދަނާ މިތުރު ޞަޙާބީން ހިމަނާ ޝާމިލް ކުރަން. މި ދަންފަޅީގެ ޝަރަފުވެރި މެހެމާނު، އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން އަދި އަޅުގަނޑުގެ ވާދަވެރި ވާހަކަ ދެއްކުންތެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އަޅުގަނޑަށް މިތަނުގަ މި ތިއްބެވި ބޭފުޅުންނަށް، ތަންކޮޅު މަތިން ފެންނަން ތިއްބެވި ފަނޑިޔާރުންނަށް، އަދި މިތަނަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް، މާލޭގަ މި ތިއްބެވި ހުރިހާ ދިވެހި ރައްޔިތުންނަށް، މާލޭގެ އުތުރުން ދެކުނަށް އެތުރިފަ މިހުރި ހުރިހާ ރަށްތަކެއްގަ މި ދިރިއުޅޭ ހުރިހާ ރައްޔިތުންނަކީ އެއް ދިދައެއްގެ ދަށުގަ، އެއް ޤައުމަކަށް ނިސްބަތްވާ، އެއް ދީނަކަށް ތަބާވާ، އެއް ނިޝާނެއްގެ މަތީ ތިބޭ ބަޔަކަށް މިވަނީ އަޅުގަނޑުމެންގެ ތެރޭގަ އޮންނަ މަތިވެރި ބަދަހި ގުޅުމުގެ ސަބަބުން. އާދެ، މި ޖީލުން ނެތިގެންދާ ގުޅުމުގެ ސަބަބުން. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފާ މައުޟޫޢަކީ ދިވެހި ކާބަފައިންގެ އިޖްތިމާޢީ ގުޅުންތައް މި ޖީލަށް އޮތް ނަމޫނާއެއް. އާދެ، ޝައްކެއްވެސް ނެތް ގޮތުގަ އިހު ޒަމާނުގަ އަޅުގަނޑުމެންގެ ކާބަފައިންނަކީ އެކަކު އަނެކަކަށް ދީގެން އުޅުނު ޒަމާނެއް. ތިބޭފުޅުން ނިކަން ވިސްނަވާލައްވާ، ރަށެއްގަ މަގުމަތީގަ އެއްގޭގަ ލުނބޯ ގަހެއް، ޖެހިގެން ހުރިގޭގަ މިރުސް ގަހެއް، ދެން ޖެހިގެން ހުރިގޭގަ ހިކަނދިފަތް ގަހެއް މި ހުންނަނީ. އަޅުގަނޑު އެއިން އެއްޗެއް ބޭނުންވިނަމަ، ލުނބޯ ގަސް ހުރިގެއަށް ވަނީމަ ބުނާނެ އަމޭ ގެންދާށޭ، މީތި ގެންދާށޭ. އަޅުގަނޑު ހިކަނދިފަތް ގަސް ހުރި ގެއަށް ވަނީމަ، އެގޭ މީހުންވެސް ބުނާނެ އަމޭ ގެންދާށޭ، މީތިވެސް ގެންދާށޭ. ކާށި ކިބައެއް ބަލާ ދިޔާމަ، އެގޭގަ އޮތީ އެންމެ ކާއްޓެއް ކަމުގަ ވީނަމަވެސް އެ ދެފަޅިކޮށްލާފަ އެއްފަޅި އަޅުގަނޑު ދޭނެ. ނަމަވެސް މިއަދު އަޅުގަނޑު ތެރޭ ކަންތައް އޮތީ ކިހިނެއްތޯ؟ އެއްޗެއް ލިބުނަސް ފޮރުވާނެ. ގޭތެރޭގަ ވެސް ތަޅުލާނެ. ބޭރުގަ ސީސީޓީވީ ކެމެރާ. އެއްޗެއް ލިބުނުކަން ވެސް އަންގާނެ. މީ މިއަދު އަޅުގަނޑުމެން ލިބިގަންނަވި ނަމޫނާއެކޭ. ދަސްކުރަންވީ ކަމަކީ އިހުގެ ކާބަފައިންނަކީ ހިތްހެޔޮކަމާއެކީގަ އެކަކު އަނެކަކަށް އެއްޗެހި ދީ އުޅުނު ބައެކޭ. މި ސަބަބަށްޓަކާ މި ދަންނަވަނީ ދިވެހި ކާބަފައިންގެ އިޖްތިމާޢީ ގުޅުންތަކަކީ މި ޖީލަށް އޮތް ނަމޫނާއެކޭ. އަޅުގަނޑު މި ވާހަކަ ދެންނެވީމަ ބައެއް ބޭފުޅުން ހިނިފުޅު ވަޑުވެފާނެ އިނގޭތޯ. މި ޒަމާނުގަ އަޅުމެންގެ ތެރޭގަ ވަރަށް އާންމު ކަމެއް މީ ސައިކަލު ފަހަތަށް އަރައިގެން ދާ އަންހެން ކުއްޖާ ތަތްވެގަނެގެން. ނަމަވެސް އިހު ޒަމާނުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ އޮތް އިޖްތިމާޢީ ގުޅުމަކީ، އަޅުގަނޑުމެންގެ ތެރޭގަ ހިފެހެއްޓި ރިވެތި އުސޫލަކީ، ގޮމައެއްގެ މިންވަރަށްވުރެ ކައިރިއަކަށް، ބޮމައެއްގެ މިންވަރަށްވުރެ ކައިރިއަކަށް އަންހެން ކުއްޖަކާ ފިރިހެން ކުއްޖަކާ ކައިރިއެއް ނުވާނެ. ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެން ތެރޭގަ އޮތް އިޖްތިމާޢީ ރިވެތި އުސޫލުތަކުގެ ސަބަބުން، އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ގުޅުންތައް ވަރުގަދަ ކަމުގެ ސަބަބުން، އަޅުގަނޑުމެން ހިފަހައްޓާ އުސޫލުތަކުގެ ސަބަބުން. ދެން ކައިރިވެއްޖެއްޔާމު އަޅުގަނޑު ފެނިގެންދާނެ ނާބުގައި ގޮސް ދުރެން ތަޅާމަސް. އެހެންވީމަ މިކަންތައްތައް އެގޮތަށް ހިފެހެއްޓުމުގަ ކާބަފައިން ދެއްކި ނަމޫނާ އަޅުގަނޑުމެން މިއަދު އެބަ ލިބިގަންނަން އެބަ ޖެހޭ. އެ ގުޅުންތައް ބަދަހި ކުރުމުގަ، އެ ގުޅުންތައް ބައްޓަން ކުރުމުގަ އަޅުމެންނަކީ ކާބަފައިން އިހު ޒަމާނުގަ ދެއްކި ނަމޫނާގަ ހިފައިގެން ކުރިއަށްދާ ބަޔަކަށް ވާން އެބަ ޖެހޭ. ދެން ތިބޭފުޅުން މި ސަބަބަށްޓަކާ މި ދަންނަވަނީ ދިވެހި ކާބަފައިންގެ އިޖްތިމާޢީ ގުޅުންތަކަކީ މި ޖީލަށް ނަމޫނާއެކޭ. ދެން ތިބޭފުޅުން ނިކަން ނަޒަރު ހިންގަވާލައްވާ، އިހު ޒަމާނުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ އޮތް އެންމެ މުހިއްމު އެއް ސިނާއަތަކީ މަސްވެރިކަން. މަހުން އަޅުގަނޑުމެންގެ މަސްވެރިން ރަށަށް އައިމަ، ހާސްބާ ގަނެގެން އައިމަ، އަޅުގަނޑުމެންގެ ތެރޭގަ ފަންނަށް ގޮނޑުދޮށަށް ރަށުގެ ހުރިހާ ރައްޔިތުން ޖަމާވާނެ. އަޅުގަނޑުމެންނަކީ އޭރުގަ މަސް ވިއްކާ އުޅުނު ބައެއް ނޫން. އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ އާއިލާ މީހުންނަށް ދެނީ. އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ އަވަށްޓެރިޔާ ދެނީ. އަޅުގަނޑުމެން ގެޔަށް ގޮސް ވެސް ކައްކާފަ ބާކީ ހުންނަ އެތިކޮޅަކީ އެހެން މީހަކު ބޭނުންވެއްޖެނަމަ އެމީހުންނަށް ދޭ ބައެކޭ. އަޅުގަނޑުމެންނަކީ އެއްވެސް ކަހަލަ އަގަކާ ނުލާ ދެން ހުރި މީހުންނަށް އެއްޗިހި ދީ އުޅުނު ބައެއް. އިބުނު ބަތޫތާ ދިވެހިރާއްޖެ ވަޑައިގެންފަ ލިޔުއްވި ނާވެލުގަ އޮންނާނެ އަޅުގަނޑުމެންނަކީ ހާރުދަމަށް ފޫކަހާލާޓަށް ޖެހިގެން ހުރިގެ ބަތްކޮޅުވެސް ދޭ ބައެކޭ. މީ އަޅުގަނޑުމެން އިޖްތިމާޢީ ގުޅުމުން ނަގަން، އިޖްތިމާޢީ ގުޅުމުން އަޅުގަނޑުމެން ލިބިގަންނަންވީ ނަމޫނާއަކީ. މީ އަޅުގަނޑުމެން މިއަދު އިޖްތިމާޢީ ފޭރާން ދުޅަހެޔޮ ކުރުމަށްޓަކާ ހާސިލު ކުރަންވީ އިބުރަތަކީ. މި ސަބަބަށްޓަކާ މި ދަންނަވަނީ ދިވެހި ކާބަފައިންގެ އިޖްތިމާޢީ ގުޅުންތަކަކީ މި ޖީލަށް އޮތް ނަމޫނާއެކޭ. އަޅުގަނޑުގެ ފަހަތުން ތިބޭފުޅުންނަށް ދާލަން ފެނިގެން އެބަދޭ. 25 ބުރީގެ އިމާރާތެއް ފެނިގެން އެބަދޭ. މި ހުރިހާ ދާލަމެއް ވެސް އެޅިގެން މި އަންނަނީ. މި ހުރިހާ އިމާރާތެއް މައްޗަށް އުފުލިގެން މި އަންނަނީ. އެއީ އަޅުގަނޑުމެން ދިވެހިން މިތަނުގަ ކޮންސްޓްރަކްޝަން މަސައްކަތް ކޮށްގެނެއް ނޫން. މިތަނަށް އަންނަނީ ބޭރުގެ ފަރާތްތައް. މި މަސައްކަތް ކޮށްދެނީ ބޭރުގެ މީހުން. ނަމަވެސް، އިހުޒަމާނުގަ އަޅުގަނޑުމެން ރަށްރަށުގަ ބަނދަރު ހެދީކީ، އިހުޒަމާނުގަ އަޅުގަނޑުމެން އުދާރާތި ވެލިބަސްތާ ޖެހީކީ މި މީހުން ލައްވައެއް ނޫން. އަޅުގަނޑުމެން ނިކުމެގެން، ދިވެހި ރައްޔިތުން ނިކުމެގެން، އަވަށު ރޫހުގަ، ރަށު ރޫހުގަ އެ ކޮށްދިން މަސައްކަތަކީ މިއަދު އަޅުގަނޑުމެން ތަރައްގީގަ ކުރިއެރުމުގަ އަޅުގަނޑު ދައްކަންވީ ނަމޫނާ. އެ ދުވަހު އެ ކާބަފައިން ދައްކާދެނީ. އަޅުގަނޑަށް އެނގޭ މިތަނުގަ އެކި އެކި ރަށްރަށަށް ނިސްބަތްވާ ބޭބޭފުޅުން ތިއްބެވިކަން، އެ މަންޒަރު ދެކޭނެ ބޭބޭފުޅުން ތިއްބެވިކަން އަޅުގަނޑަށް އެ ދުވަހު އެނގޭ. އެ ދުވަހު އެ މަންޒަރު ދެކޭ މީހުން ތިއްބެވިކަން އަޅުގަނޑަށް އެބަ އެނގޭ. މީ އަޅުގަނޑުމެން ނަމޫނާ ލިބިގަންނަވީ ކަންކަމަކީ. އަޅުގަނޑުމެންގެ ޤައުމު ތަރައްޤީ ކުރުމުގަ ކޮންމެ ކަމެއްގަ އަޅުގަނޑުމެންގެ ހިއްސާ އޮތްކަމަށް ވާނީ، އަޅުގަނޑުމެން ވެސް ނިކުމެގެން، އަޅުގަނޑުމެންގެ ވެސް އަމަލީ ބައެއް ކަމުގަ އޮވެގެން. މިސަބަބަށްޓަކާ މިއަދު އަޅުގަނޑުމެންނަކީ ޤައުމު ތަރައްޤީ ކުރުމުގަ އަމަލީ ގޮތުން ބައިވެރިވާން ޖެހޭ ބަޔަކަށް ވާތީވެ މި ދަންނަވަނީ. ދިވެހި ކާބަފައިންގެ އިޖްތިމާޢީ ގުޅުންތަކަކީ މި ޖީލަށް އޮތް ނަމޫނާއެކޭ. ދެން ތިބޭފުޅުން ނިކަން ބައްލަވާލައްވަމާ ތައުލީމު. އިހުގަ އަޅުގަނޑުމެން އެދުރުގެ ދާނީ، އެދުރު ދައިތަ ގާތަށް ދާނީ. ދިޔައިމަކާ ދައިތަ ނުބުނާނެ. ދަރިފުޅާއޭ، ގޭގަ މަންމަ ލިބޭ ލާރިކޮޅު ހިފައިގެން އައިސް ތިމަންނަ ދިނީމަ ނޫން ގޮތަކަށް ކިޔައެއް ނުދޭނަ. އިހު ޒަމާނުގައި އަޅުގަނޑުމެން އަމިއްލަ މިހާރު މި ޒަމާނުގެ ބަހުން ދަންނަވާނަމަ، ވޮލަންޓިއާކޮށް އަޅުގަނޑުމެން އެ ޒަމާނުގަ ކޮށް އުޅުނު ކަމަކީ. ގައުމު މިހާ މައްޗަށް އާރާސްތުވެފަ މި އޮތީ، ތައުލީމީ ގޮތުން މިހާ ފުރިހަމަވެފަ މި އޮތީ، އެއީ އަޅުގަނޑުމެންގެ އެއްކަލަ އެދުރު ދައިތައިން ކޮށްދިން ބުރަ މަސައްކަތުންނޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ އިޖްތިމާޢީ ގުޅުންގެ މިންވަރަކީ އަޅުގަނޑުމެންނަށް އެނގޭ އެއްޗަކީ، ތިބޭފުޅުންނަށް ވެސް އެނގޭ އެއްޗަކަށް ވުން. މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ ކޮންމެ ކަމަކަށް ފީއެއް ނެގި ކަމަކު، ޗަންދާއެއް ނެގި ކަމަކު، އެ ޒަމާނުގަ އަޅުގަނޑުމެންނަކީ، އަޅުގަނޑުމެން ވެސް ހިލޭ ސާބަހަށް އެކަންތައް ކޮށްދީ އުޅުނު ޒަމާން. މިސަބަބަށްޓަކާ މި ދަންނަވަނީ، ދިވެހި ކާބަފައިންގެ އިޖްތިމާޢީ ގުޅުންތަކަކީ މި ޖީލަށް އޮތް ނަމޫނާއެކޭ. އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ، އަޅުގަނޑުމެންގެ ދިރިއުޅުން ބައްޓަން ކުރުމުގަ، އަޅުގަނޑުމެންގެ ޤައުމު ކުރިއެރުމުގަ، އަޅުގަނޑުމެންގެ ގުޅުންތައް ބަދަހި ކުރުމުގަ، އިހު ޒަމާނުގެ ކާބަފައިން އެ ދެއްކެވި ރިވެތި ނަމޫނާ ލިބިގަންނަން އެބަ ޖެހެޔޭ. ދިވެހި ކާބަފައިންގެ އިޖްތިމާޢީ ގުޅުންތަކުން އަޅުގަނޑުމެން ޢިބްރަތް ޙާޞިލް ކުރަން އެބަ ޖެހެޔޭ. މި ޖީލު ނަމޫނާ ލިބިގަންނަން އެބަ ޖެހެޔޭ. އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ، އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ ހެޔޮބަސް ޤަބޫލުކުރާ ބައެއް ކަމުގަ މާތް ﷲ މިންވަރު ކުރެއްވުން. އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ފޭރާން މިއަށްވުރެ ދުޅަހެޔޮވެ، އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ގުޅުންތައް އިތުރަށް ބަދަހިވުން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته.